1,8,7,9 이번에 원클럽 대회에 1,8,7,9에서 후원해주셔서 즐겁게 플레이했는데 운이 좋기도 1등을 했네요 평상시에 제가 이제 구력 대비 벙커 나오는 걸 되게 힘들어했거든요 근데 이번에 경기하면서 고벙탈 사용을 해보니까 너무 쉽게 잘 빠져나와가지고 이번 우승에 도력자이기도 하네요 고벙탈이 저에게 1,8,7,9 화이팅! 감사합니다 오늘 원클럽 대회에 추천해주셔서 너무 감사드리고요 1,8,7,9 와인부터 시작해서 고벙탈 저희 후원해주신 거 너무 감사드리고 벙커에서 고벙탈이라는 걸 처음 접해가지고 한번 써봤는데요 나이에 상관없이 그리고 벙커 턱에 상관없이 언제든지 탈출할 수 있는다는 믿음이 있어서 너무 편하게 쳤던 것 같습니다 네, 1,8,7,9 감사합니다 화이팅!